చరిత్ర కలిగిన గురజాల దాచేపల్లి గ్రామాలను పట్టణాలు చేశాం 900 సంవత్సరాల చరిత్ర కలిగిన ప్రాంతం ఇది హైదరాబాద్ నగరాన్ని 400 సంవత్సరాలు అయితే గుంటూరుది 200 సంవత్సరాలు కానీ మా పల్నాడు ప్రాంతాన్ని 900 ఘన చరిత్ర మరి ఈ 900 సంవత్సరాలు కూడా గురజాల దాచేపల్లి గ్రామాలగానే ఉన్నాయి महाकवि श्रीनाथुडु गारु कूडा पल्नाटि सीमनीलिन पल्लेटूळ्ळु अन्नारु मनिषि मारेडु स्वतंत्रं वच्चिंदि अनेक अभिवृद्धि कार्यक्रमालु ई प्रांतंलो जरिगिनायि राजशेखर रेड्डी गारु कासि ब्रह्मानंद रेड्डी गारु मुख्यमंत्रुलुगा उन्नप्पुडु ब्रह्मांडमैन अभिवृद्धि प्रांतं चूसिंदि नागार्जुन सागर बुग्गवागु वंटि बहुळ प्राजेक्टुलु कट्टारु अद्दंकि नार्केट्पल्लि वंटि हाईवे तीसुकोच्चारु कासि कृष्णारेड्डी गारु मंत्री एंपी उन्नप्पुडु वाडपल्ली ब्रिज ब्रॉडगेज लाइन लेदु मंत्री उन्नप्पुडु रेवेन्यू सब डिविजन वीटन्नितो ई प्रांतं चाला अभिवृद्धि चेंदिंदि कानी इंका चेयाल्सिंदि चाला उंदि जगन मोहन रेड्डी गारु वच्चिन तर्वात मोट्टमोदटिसारि मेमु मेडिकल कॉलेज अडिगिते कनीसं डिग्री जूनियर कॉलेज लेनि ई प्रांतंलो सरैन डिग्री जूनियर कॉलेज लेनि ई प्रांतंलो मेडिकल कॉलेज इच्चारु కనీసం 30 పడకల హాస్పిటల్ లేని ప్రాంతంలో 800 పడకల హాస్పిటల్ నిర్మిస్తున్నారు ఇంకా మీరు చూస్తే నవరత్నాల్లో అనేక అభివృద్ధి కార్యక్రమాలు రైతు భరోసా దగ్గర నుంచి చేయూత ఆసరా అమ్మఒడి విద్యా దీవెన వసతి దీవెన ప్రతి పథకం కూడా మరీ ముఖ్యంగా ఇళ్ల పట్టాలు దాదాపు 20,000 మందికి పల్నాడు ప్రాంతంలో గురజాల నియోజకవర్గంలో ప్రతి ఆడపడుచుని స్వయంగా నేనే వాళ్ళకి ఇళ్ల పట్టాలి ఇట్లా జరిగింది ఇంకా మిగిలిపోయిన వాళ్ళకి वच्चे रेंडु मूडु नेलल्लो इव्वटं जरुगुतुंदि सर्वे चेसि कानी गुरजाल दाचेपल्लि ग्रामालनि पट्टणाल चेयालनि एप्पटि नुंचो ई प्रांत प्रजल आकांक्ष कारणं ई आंध्र राष्ट्रंलो 175 नियोजकवर्गालु उंटे 16,000 ग्रामालु उन्नायि केवलं 125 पट्टणालु उन्नायि ई रोजु गुरजाल दाचेपल्लिनि पट्टणाल चेसिनंदुवल्ल 125 पट्टणाल्लो ई रेंडिटिकि कूडा स्थानं संपादिंचुकुन्नायि केंद्र प्रभुत्वं नुंचि रेपु वच्चे निधुलु अर्बन डेवलपमेंट नीचे कोट्ल रूपायलु डायरेक्ट गा राटन जरुगुतुंदि लेदु स्वयं पालन इंतकु मुंदु दाचेपल्ली गुरजाल मंडलं केंदुंडेदि पंचायती राज आरडब्ल्यूएस चट्टाल केंदुंडेदि मंडलानिकि ओक एई उंडेवाडंते ई रोजुन प्रति मुनिसिपालिटीकि ओक एई वस्तादु कमिषनर वस्तारु सानिटरी विभागं उंटुंदि टाउन प्लानिंग विभागं उंटुंदि ओक पद्धतिगा इवि अभिवृद्धि चेंदुतू पोतायि अंदुके इवि पट्टणालु चेशां प्रति इंटिकि मंचि नीळ्ळु इव्वालि सिमेंट रोड पूर्ति चेयर ड्रैनेज व्यवस्था ने पटिषण चेयरि प्रति इंटी पोदन पूट चतने आटो रिक्षा अमर्चाली मौलिक सदी इला अन्नी चेयरंटे मैं तेलुगु देशं नायकुडु रोड विस्तरण प्रधानंगा दाचेपल्ली कोट्ल बजार अदे नारायणपुर मेन रोड गत 60-70 संवत्सराल अंते रोड इरुकैपोयिंदि जनाभा पेरिगारु प्रति बंडी पेरिगिंदि प्रति इंटिकि ओक ఈరోజు స్కూటర్ ఉంది అక్కడక్కడ కార్లు వచ్చేనే కనుక దాదాపు 4 కోట్లతో రోడ్లు విస్తరిస్తాం ఇప్పటికే పళ్ళు బిగినైనే కొట్ల బజార్ 2.5 కోట్లతో ఇళ్ల పట్టాలు ఇప్పటికే దాదాపు 1500 మందికి దాచేపల్లి మున్సిపాలిటీలో పట్టాలు ఇవ్వడం జరిగింది మరొక 900 నుంచి 950 మంది ఉన్నారు సర్వే చేస్తే వాళ్ళకు కూడా డిసెంబర్ మాసం లేదు జనవరిలో సర్వే చేయించి మళ్ళీ ఆ 900 మందికి భూమి కూడా సేకరించాం रोड लेपिची प्लाट नंबर इच्ची वाला गिल्ला पट्टा लेवटन जरूरतुंदी पार इरोज अन्नी पट्टना लो मना चोस्तुना पिल्ला लाड़को वालना हाईगा कुटुंबाल भाई कुंच सेपु सेदा तीरा लना गाली प्रशांतंगा गाली पील्चुकोनी कुटुंब सभ्युलतो गड़पालना ओक पार्क एक्कडा लेदु पेद्द पेद्द नगराल विजयवाड़ा गुंटूर वंटि नगराल्लो कूडा केवलं एकरं 2 एकराल पार्क ले अंदुके दाचेपल्लिलो 4-5 एकराल्लो ओक पार्क निर्मिंचबोतुन्नाम దాదాపు 50 లక్షలతో బ్రహ్మనాయుడు గారి స్టేడియం ని మరి అభివృద్ధి చేయబోతున్నాం ఒక కోటనారతో కొత్త మున్సిపల్ ఆఫీస్ ఇంకా పంచాయతీ అయిపోయింది కాబట్టి నూతన హంగులతో ఒక ఆఫీస్ కూడా ఇక్కడ నిర్మించబోతున్నాం ఇప్పుడు నేను చెప్పినట్టు 11 కోట్లతో సిమెంట్ రోడ్లు 7-8 కోట్లతో మంచినీటి పథకం 6 కోట్లతో డ్రైనేజ్ 5 కోట్లతో ప్రధాన రహదారులు విస్తరణ 900 మందికి ఇళ్ల పట్టాలు 4-5 ఎకరాల్లో పార్కు బ్రహ్మనాయుడు గారి స్టేడియం అభివృద్ధి చేయటం మరి మున్సిపల్ బిల్డింగ్ ఇలా అన్ని చేయగలిగితే ఒక ఉన్నతమైన పట్టణం
మేమేమి తెలుగుదేశం నాయకుల్లాగా దాచేపల్లిని ఢిల్లీ చేస్తాం లండన్ చేస్తాం చెప్పట్లేదు సొల్లుకబు. దాచేపల్లిని వైఎస్ఆర్సిపి ప్రభుత్వంలో జగన్మోహన్ రెడ్డి గారి నాయకత్వంలో ఒక ఉన్నతమైన పట్టణంగా మంచినీళ్లు రోడ్లు డ్రైన్లు నిర్మించి ఒక ఉన్నతమైన పట్టణంగా తీర్చిదిద్దుతాం. ఒక మేనిఫెస్టోతో ముందుకు వస్తున్నాం. ఇంకా మా కౌన్సిలర్లు అభ్యర్థులు అందరూ ఇళ్ళిళ్ళకి తిరిగి సమస్యలు తెలుసుకున్నాక అవన్నీ కూడా తెప్పించుకొని ఏం చేయాలని ఒక నిర్దిష్ట ప్రణాళికతో వచ్చే సంవత్సరంలోనే వాళ్ళు ఇచ్చిన హామీలు నిలబెట్టుకునేటట్టు పేదవారికి దగ్గరగా ఈ ప్రభుత్వం పోయేటట్టు అన్నీ చర్యలు చేపడతాం. కానీ తెలుగుదేశం నాయకులు ఏమంటున్నారు, మేము అధికారంలోకి వస్తే కేసులు పెడతాం, పోలీస్ కేసులు పెడతాం. ఎవడయా మీ సొలుబులు కబుర్లకు భయపడేది? మీరు అధికారంలో ఉన్నప్పుడే వచ్చి పోరాటాలు చేసి జగన్మోహన్ రెడ్డి గారిని ముఖ్యమంత్రి చేసుకున్నారు వైఎస్ఆర్సిపి నాయకులు కార్యకర్తలు. ఇక్కడ మీరు చేసిన దుర్మార్గాలు దురాగతలకు పోరాడి నిలబడిన పార్టీ వైఎస్ఆర్సిపి పార్టీ. మా ఇంట్రుక కూడా బేకలేరు మీరు, మా ఇంట్రుక కూడా. మేము ప్రజల పక్షాన ఉన్నాం. పాలక పక్షమా ప్రతిపక్షమా కాదు మాకు ముఖ్యం, ప్రజల పక్షాన ఉంటాం. ప్రతిపక్షంలో ఉన్న కొరకు వాళ్ళ కొరకు పోరాడాం. ఇప్పుడు పాలక పక్షంలో ఉన్నప్పుడు కూడా వాళ్ళ పక్షాన నిలబడి అభివృద్ధి ఫలాలు వాళ్ళకు అందిస్తాం. ఇంకా మిగిలిపోయిన వాళ్ళు ఎవరైనా ఉంటే ఇంటింటికి సర్వే చేసి నవరత్నాల్లో ఎవరైనా మిగిలిపోయారా, ఇళ్ల పట్టాల్లో ఎవరైనా మిగిలిపోయారా కూడా తెలుసుకొని, ఎందుకంటే ఎలక్షన్ని మేము ఒక అవకాశంగా తీసుకున్నాం, గెలుపు గ్యారంటీ, ప్రజలు మా పక్షాన ఉన్నారు విశ్వాసం ఉంది. కానీ అహంకారంతో పో, ఆత్మవిశ్వాసంతో ముందుకు పోయి ఒక మెట్టు దిగి ప్రతి సన్నకారు ప్రతి అట్టడిగిన ఎస్సీ ఎస్టీ బీసీ మైనార్టీ వర్గాలు వెళ్ళకపోయి ఇంకా ఏ సమస్య ఉందమ్మా చెప్పండి అనడానికి మాకు ఇది ఒక అవకాశంగా తీసుకున్నాం. సమస్యలు తెలుసుకుంటాం, రాని వాళ్ళకి ఎలా ఈ పథకాలు వాళ్ళకి చేరువు చేరాలి, ఇంకా వాళ్ళ కష్టాల్లో పాలు పంచుకునే విధంగా వాళ్ళ కన్నీరు తిరిగే విధంగా వైఎస్ఆర్సీపీ నాయకులందరం కూడా సమాయత్తం అవుతున్నాం. తప్పకుండా రేపు జరిగే మున్సిపల్ ఎన్నికల్లో 20 వార్డులకు 20 వార్డు గెలుచుకొని ఒక మంచి పాలన ఈ ప్రాంతంలో ఒక నూతన మున్సిపాలిటీ పట్టణాలుగా గురజాల దాచేపల్లిని చేసి చూపిస్తామని తెలియజేస్తాం. 40 ఏళ్ళు అయింది మా పార్టీ వచ్చి, 14 సంవత్సరాలు అత్యధిక కాలం ఆంధ్ర రాష్ట్రంలో ఎవరూ చేయనటువంటి ముఖ్యమంత్రిని చేశారని చంద్రబాబు నాయుడు గారు చెప్పుకుంటున్నారు. ఎర్రపతినేని శ్రీనివాసరావు గారు 30 ఏళ్ళు అయింది ఎమ్మెల్యే, మరి ఎందుకు మీరు చేయలేకపోయారు, ఎందుకు వీటిని పట్టణాలు చేయలేకపోయారు? ఈరోజు ప్రశ్నిస్తున్నాం. చేయకపోయారు సరే, మీకు చేత కాలేదు, మీకు శ్రద్ధ లేదు, కేవలం మతమో కులమో విద్వేషాలో ఈయన సృష్టించి ఓట్లు సంపాదించుకోవాలనుకున్నారు. మీ పబ్బం గడిచింది. ఈ రోజున ప్రజలు జగన్మోహన్ రెడ్డి గారిని మమ్మల్ని ఆదరించారు. మరి మేము చేయాలనుకుంటే అడుగడుగున ఆటంకాలు సృష్టించారు, పిటిషన్లు పెట్టారు, కోర్టులకు పోయారు. ఎవరైనా సరే మనిషి ఎదుగుదల కోరుకోవాలని మనిషి కోరుకుంటారు. అటెండరు జూనియర్ అసిస్టెంట్, జూనియర్ అసిస్టెంట్ సీనియర్ అసిస్టెంట్ అవ్వాలి, సీనియర్ అసిస్టెంట్ రేపు సెక్రటరీ అవ్వాలని కోరుకోవటం సర్వసహజం మానవ జన్మలో. అలాగే కుగ్రామం గ్రామం అవ్వాలి, గ్రామం మండలం అవ్వాలి, మండలం మున్సిపాలిటీ అవ్వాలి, మున్సిపాలిటీ వీలైతే జిల్లా అవ్వాలి. కానీ వీళ్ళు వద్దొద్దు గ్రామంగానే ఉంచండి గురజాల దాచేపల్లిని, మరి ఇదేం వింత పోకడో అర్థం కాదు. అయినా కోర్టు కూడా వాళ్ళ వేసిన పిటిషన్లు కొట్టేసి ఎస్ దాచేపల్లి గురజాలని పట్టణాలు చేయండి, ఎలక్షన్లు పెట్టండి, ఎలక్షన్లు పెడితే స్వయం పాలన వస్తుంది, సమర్థవంతమైన కౌన్సిలర్లు వస్తారు, చైర్మన్లు వస్తారు, వాళ్ళకి పాలన మెరుగైన పాలన అందించవచ్చని కోర్టు తీర్పునివ్వటం, దానికి అనుగుణంగా ఈరోజు ఎలక్షన్లు జరుగుతున్నాయి. ఎలక్షన్లు ఆపమనేది తెలుగుదేశం వాళ్ళు. ఈరోజు మళ్ళీ ఓటు అడగడానికి మరి ఏ మొహం పెట్టుకొని వస్తారో గురజాల దాచేపల్లి పట్టణ ప్రజలే నిర్ణయిస్తారు. మేము ఒకటే వస్తున్నాం, ఎస్ మా నాయకుడు జగన్మోహన్ రెడ్డి గారు అన్నట్టు మాట ఇచ్చాం, 2 పట్టణాలు చేశాం, మౌలిక సదుపాయాలు కల్పించబోతున్నాం. ప్రతి పట్టణానికి సపరేట్ మేనిఫెస్టో, దాచేపల్లికి ఒక మేనిఫెస్టో, గురజాలకు ఒక మేనిఫెస్టో విడుదల చేయబోతున్నాం వచ్చే 2 రోజుల్లో. దాచేపల్లికి ఈ రోజున సుమారు 11 కోట్ల రూపాయలతో మొత్తం పట్టణం 100% సిమెంట్ రోడ్డు, 100% సుమా, ఎక్కడ మట్టి రోడ్డు అనేది ఉండకూడదు వచ్చే 6 నెలలు. ఇప్పటికే శాంక్షన్ అయిన 11 కోట్లు, నేను కొత్త తెస్తానట్లా ఇప్పటికి శాంక్షన్ అయి పనులు జరుగుతున్నాయి. అలాగే 6 కోట్లతో డ్రైనేజ్ వ్యవస్థను పటిష్టం చేయగలిగితే వచ్చే 3 ఏళ్లలో ఎక్కడా మురుగునీరు మరి రోడ్ల మీద పారకుండా ఊరు బయటికి వెళ్ళిపోతుంది. మరొక 7 నుంచి 8 కోట్లు వెచ్చించగలిగితే ఆ రోజు రాజశేఖర రెడ్డి గారు మొదలుపెట్టిన మంచినీటి పథకాన్ని ఇంకా విస్తరించి ప్రతి ఇంట్లో కుళాయి బిగించి కృష్ణా నీళ్లు ఇంట్లోపల పడేటట్టు, ఎందుకంటే ఇప్పటికి కూడా ఈ ప్రాంత ఆడపడుచులు బిందెలు బకెట్లు పట్టుకొని ఎండనక
పగలనక మరి పొద్దునే లేచి పట్టుకోవాల్సిన పరిస్థితి. అదే గనక మనం ఒక ఏడెనిమిది కోట్లు